హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ మీనాక్షి. ధ్వనికి సంబంధించి ఇక్కడ కొన్ని సమస్యలు చూద్దాం. దానికంటే ముందు నేను కొన్ని పాయింట్స్ మర్చిపోయాను ధ్వనికి సంబంధించి, అవి ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తాను. వ్లాడిమిర్ పౌల్సన్, ఈ వ్లాడిమిర్ పౌల్సన్ అనే అతను మొట్టమొదటిసారి మనకి ధ్వనిని రికార్డ్ చేసి పునరుత్పత్తి చేశాడనమాట. అతనే ఈ వ్లాడిమిర్ పౌల్సన్. అతను దేనిపైన రికార్డ్ చేశారంటే స్టీల్ పలకపైన ధ్వనిని రికార్డ్ చేశారు. మొదట స్టీల్ పలకపైన ధ్వనిని రికార్డ్ చేశారు, అలాగే పునరుత్పత్తి కూడా చేశారు. ఈ పునరుత్పత్తి అంటే ఏంటంటే మనకి ప్లే చేయడం. రికార్డ్ చేసేటప్పుడు దానిలో రికార్డ్ అవుతుంది. పునరుత్పత్తి అంటే మనం రికార్డ్ చేసిన దాన్ని వినడం, దాన్ని పునరుత్పత్తి అంటాం. ఇలా చేశాడు. కానీ ఈ స్టీల్ పలకపైన ధ్వనిని రికార్డ్ చేయడం వలన ఆ ధ్వనిలో అంటే పునరుత్పత్తి అయ్యే ధ్వనిలో అంత తీవ్రత కానీ అంత స్పష్టత కానీ లేకపోవడం వలన అది అంత ఫేమస్ అవ్వలేదు. ఆ తర్వాత థామస్ ఆల్వా ఎడిసన్ అనే అతను గ్రామ్ఫోన్ ప్లేట్ ద్వారా మనకి ధ్వనిని రికార్డ్ చేశారు, అలాగే పునరుత్పత్తి చేశారు. అందులో ధ్వని తీవ్రత బాగానే ఉంది, అలాగే స్పష్టత కూడా బాగుంది. సో ఇతను ఈ గ్రామ్ఫోన్ ప్లేట్ ద్వారా రికార్డ్ చేసిన ధ్వని అనేది చాలా ఫేమస్ అయ్యింది, ప్రాచుర్యం పొందింది. తర్వాత మళ్ళీ ఈ పౌల్సన్ అనే అతను ఏం చేశారంటే టేప్ రికార్డర్ని కనిపెట్టారు. ఈ టేప్ రికార్డర్లో ఏం చేశారంటే ప్లాస్టిక్ టేప్ ఉంటుంది కదా, టేప్ రికార్డర్లో ఆ ప్లాస్టిక్ టేప్ పైన ఫెర్రిక్ ఆక్సైడ్ లేదా ఐరన్ ఆక్సైడ్లను యూజ్ చేసేవాడు అనమాట. దాని మీద ఈ అయస్కాంత పదార్థాలని ఈ ప్లాస్టిక్ టేప్ పైన పూతగా పూసేవాడు. అలా పూసిన దాని మీద మనకి ధ్వని అనేది రికార్డ్ అయ్యేది. ఏ విధంగా? ధ్వని శక్తి నుంచి అయస్కాంత శక్తి రూపంలోకి మారేది. ఆ విధంగా మనకి ఈ టేప్ రికార్డులో ధ్వని అనేది ఉత్పత్తి అయ్యేది. తర్వాత ప్రజెంట్ మనం ఇక్కడ అంటే ఈ ఆధునిక కాలంలో ఏంటంటే సీడీలు డివిడీలని యూజ్ చేస్తున్నాము. ఇందులో ఏంటంటే తక్కువ శక్తి గల లేజర్ కిరణాలని ఉపయోగిస్తున్నారు ఈ సీడీలు డివిడీల్లో. అలాగే సినిమా హాల్ రీల్స్ ఏవైతే ఉంటాయో, సినిమా రికార్డ్ చేసే రీల్స్లో ఏం చేస్తున్నారంటే ధ్వనిని ఎలా రికార్డ్ చేస్తున్నారంటే ఆ టేప్కి ఇరువైపులా రికార్డ్ చేస్తున్నారు. అది ఏ విధంగా పనిచేస్తుందంటే కాంతి విద్యుత్ ఫలితం ఆధారంగా ఇది పనిచేస్తుంది ఈ సినిమా హాల్లో ఉపయోగించే రీల్స్. ఫస్ట్ ప్రాబ్లం చూద్దాం. 400 Hz పౌనపున్యం గల ధ్వని తరంగం యొక్క ఆవర్తన కాలాన్ని కనుగొనండి అంటున్నారు. అంటే మనకి ఇక్కడ పౌనపున్యం న్యూ ఇచ్చేశారు. న్యూ ఈజ్ ఈక్వల్స్ టు మనం పౌనపున్యం ఎంత ఇచ్చారు? 400 Hz. అలాగే టీ అంటే ఆవర్తన కాలం ఎంతో కనుక్కోమన్నారు. మనకి పౌనపున్యము ఈజ్ ఈక్వల్స్ టు 1 ఆవర్తన కాలం. ఆవర్తన కాలం ఈజ్ ఈక్వల్స్ టు 1 పౌనపున్యము. సో మనకి ఇక్కడ టీ ఈజ్ ఈక్వల్స్ టు 1 న్యూ అంటే మనకేముంది అక్కడ? న్యూ అంటే 400 ఇచ్చారు. 400ని 1తో తగ్గగలమా అంటే లేదు. కాబట్టి ఇలా వేసుకొని ఇక్కడ 1 ఉంది కాబట్టి 0. ఇక్కడ వేసుకుంటే 0 యాడ్ చేసుకోవచ్చు. 10 కూడా అవ్వదు కాబట్టి ఇంకో 0 వేసుకుంటాం, 100 అవుతుంది. అది కూడా తగ్గదు కాబట్టి ఇంకొక 0 వేసుకుంటాం, 1000 అవుతుంది. ఇక్కడ 400తో 1000ని తగ్గవచ్చు. సో మనం 2తో తెగుతుంది, 2 4 8, 800 అవుతుంది. ఇంకా ఎంత మిగులుతుంది? 200. మళ్ళీ 200ని 400తో తగ్గొడగలమా అంటే లేదు. ఇక్కడ ఇంకొక 0 వేసుకోవాలి, అప్పుడు 2000 అవుతుంది. ఈ 2000ని 400తో మనం తగ్గటవచ్చు. ఎంతలంటే 5ల. 5 4 20. ఇక్కడ 2 సున్నాలు ఉన్నాయి కాబట్టి 2 సున్నాలు వేసుకుంటే తెగిపోయింది. శేషం 0 వచ్చింది, తెగినట్టే. ఇక్కడ మనకి ఎంత ఆన్సర్ అయ్యింది? టీ ఈజ్ ఈక్వల్స్ టు 0.0025 సెకండ్స్. మనం దీన్ని ఎలా రాసుకోవచ్చు? ఇక్కడ పాయింట్ ఉందంటే పాయింట్ తర్వాత ఎన్ని స్థానాలు ఉంటే అన్ని జీరోలని మనం కింద వేసుకోవాలి. 25. ఇక్కడ మనకి 25 అనేది ముందుకు వచ్చేస్తుంది నెంబరు. ఇక్కడ మనకి ఇంకా 4 స్థానాలు ఉన్నాయి కాబట్టి 4 జీరోలు వేసుకోవాలి. ఇది పైకి వెళ్తే ఏమవుతుంది? 10 ×
10⁻⁻⁴ సెకండ్స్ అవుతుంది. మనకి ఇక్కడ ఆవర్తన కాలం t ఈజ్ ఈక్వల్స్ టు 25 × 10⁻⁻⁴. నెక్స్ట్ సమ్, ఒక ధ్వని తరంగ వేగం 340 మీటర్/సెకండ్ మరియు తరంగ దైర్ఘ్యం 2 సెంటీమీటర్స్ అయిన ఆ తరంగం యొక్క పౌనపున్యం ఎంత, అది శ్రవ్య అవధిలో ఉంటుందా అని అడిగారు. ఇక్కడ మనకి ధ్వని వేగం ఇచ్చారు, ఎంతంటే v ఈజ్ ఈక్వల్స్ టు 340 మీటర్/సెకండ్. అలాగే మనకి తరంగ దైర్ఘ్యం లాంబ్డా కూడా ఇచ్చారు 2 సెంటీమీటర్స్. ఇక్కడ మనకి ఏం కనుగొనమన్నారంటే పౌనపున్యం న్యూ అనేది ఎంత అని ఇచ్చారు. మనకి తరంగ దైర్ఘ్యము అలాగే పౌనపున్యము ఇస్తే వేగానికి సూత్రం ఏంటి, v ఈజ్ ఈక్వల్స్ టు లాంబ్డా న్యూ. ఇది వేగానికి సూత్రం. పౌనపున్యము అలాగే తరంగ దైర్ఘ్యము ఇస్తే వేగానికి సూత్రం ఇది. ఇప్పుడు మనకి ఏమిచ్చారు, v ఇచ్చారు, లాంబ్డా ఇచ్చారు. మనం న్యూ కనుక్కోవాలంటే న్యూ ఇక్కడే ఉంచేసి v ఈ లాంబ్డా ఇటు వెళ్తే ఏమవుతుంది, బై అవుతుంది. సో మనకి న్యూ ఈజ్ ఈక్వల్స్ టు v బై లాంబ్డా. ఇప్పుడు v వాల్యూ ఎంత ఇచ్చారు, 340 ఇచ్చారు. 340 అంటే మనకి 340 అనేది మీటర్స్లో ఇచ్చారు, ఇక్కడ లాంబ్డా అనేది సెంటీమీటర్స్లో ఇచ్చారు. మనం ఈ సెంటీమీటర్స్ని మీటర్స్లోకి మార్చుకోవాలి. అలాంటప్పుడే మనకి సమ్ అనేది కరెక్ట్గా వస్తుంది, లేదంటే మిస్టేక్స్ వచ్చేస్తాయి. రెండు ఒకే యూనిట్స్లో ఉండేటట్టు చూసుకోవాలి. ఇక్కడ మనకి SI యూనిట్స్లోకి ఎక్స్చేంజ్ చేసుకుందాం. ఇప్పుడు 2ని SI యూనిట్స్లోకి చేంజ్ చేసుకోవాలంటే ఇప్పుడు మీటర్స్లోకి మార్చుకోవాలి. మనం ఇది మీటర్స్లోకి మార్చుకోవాలంటే C ప్లేస్లో మనకి ఇంటూ 10⁻⁻2 వేసుకుంటే ఇది మీటర్స్లోకి చేంజ్ అయిపోతుంది. ఏం లేదు, ఇక్కడ C అంటే సెంటీ కదా, సెంటీ ప్లేస్లో 10⁻⁻2 వేసుకున్నాం. అప్పుడు దాని వాల్యూ మీటర్స్లోకి మారిపోయింది. ఇప్పుడు మనం లాంబ్డా ప్లేస్లో ఏం వేసుకుంటాం, 2 × 10⁻⁻2. ఇప్పుడు ఎంత అవుతుంది, 340 ఇంటూ ఈ 10 అనేది పైకి వెళ్తే 100 అవుతుంది బై 2. ఇక్కడ 2 అనేది దీంతో క్యాన్సిల్ చేస్తే 2 1 2, 2 7 14 0. అంటే మనకి ఇక్కడ v అనేది ఎంత వచ్చింది, న్యూ అనేది పౌనపున్యం ఎంత వచ్చింది, 17,000 వచ్చింది. ఇది 17,000. న్యూ ఈజ్ ఈక్వల్స్ టు 17,000 హెడ్జెస్. మనకి ఇక్కడ యూనిట్స్ ఏంటి, న్యూకి హెడ్జెస్. సో 17,000 హెడ్జెస్ వచ్చాయి. మనకి 17,000 హెడ్జెస్ అంటే అది శ్రవ్యావధిలో ఉన్నట్ట లేనట్ట. మనకి శ్రవ్యావధి అంటే ఏంటి, 20 Hz టు 20 kHz. అంటే ఇక్కడ మనకి 17 kHz అనేది ఈ రేంజ్లో ఉందా లేదా, ఇక్కడ ఈ రేంజ్లో ఉంది. ఎందుకంటే 20,000 కంటే ఇది 17,000 అనేది తక్కువ కాబట్టి మనకి ఇప్పుడు ఈ పౌనపున్యం అనేది శ్రవ్యావధిలోనే ఉంది. ఒక అబ్బాయి ఒక ఎత్తైన భవంతికి 132 మీటర్ల దూరంలో ఒక టపాకాయను పేల్చగా దాని ప్రతిధ్వనిని 0.1 సెకండ్ల తర్వాత వినబడింది. అయితే ధ్వని వేగంను కనుక్కోండి అన్నారు. ఇక్కడ ఎగ్జాంపుల్ ఏంటి, ధ్వని వేగంని కనుక్కోవాలి. ఇక్కడ ఏమిచ్చారు, మనకి దూరం ఇచ్చారు. దూరం d ఈజ్ ఈక్వల్స్ టు 132 మీటర్స్ అని ఇచ్చారు. అలానే టైం కూడా ఇచ్చారు. టైం ఎంత అన్నారు, ప్రతిధ్వని యొక్క టైం ఎంత అన్నారు, 0.8 సెకండ్స్. ఇది మనకి వాళ్ళు ఇచ్చిన డేటా. d ఇచ్చారు, t ఇచ్చారు. ఇప్పుడు d అంటే ఏంటి, మనకి ఒక వ్యక్తి అన్నారు. ఒక వ్యక్తి అంటే ఒక వ్యక్తి ఇక్కడి నుంచి టపాకాయలు పేలుస్తున్నాడు. ఆ భవంతి ఎంత దూరంలో ఉంది ఆ వ్యక్తికి, ఇక్కడ అతను టపాకాయలు పేలుస్తుంటే ఇక్కడి నుంచి ఇక్కడికి ఎంత దూరంలో ఉంది, 132 దూరంలో ఉన్నాడనమాట ఆ వ్యక్తి. ఇక్కడ టపాకాయలు కాలుస్తున్నాడు. ఇప్పుడు మనకి ఇది మొదటి ధ్వని అవుతుంది. అక్కడి నుంచి ప్రతిధ్వని అనేది మళ్ళీ ఎంత దూరంలోకి వస్తుంది, మళ్ళీ 132 దూరంలోకి వస్తుంది. అంటే ఇక్కడ మనం సూత్రం ప్రకారం వేసుకుంటే v ఈజ్ ఈక్వల్స్ టు 2, d ప్లేస్లో ఎంత తీసుకోవాలి, 132. అలానే ఇక్కడ టైం కూడా ఇచ్చారు. ప్రతిధ్వని ప్రయాణించిన కాలం ఎంత అంటే 0.8 అన్నారు. ఈ 0.8 ఏమవుతుంది, మనకి నార్మల్గా 0 పాయింట్ ఉంది కాబట్టి పైకి
10 వెళ్తుంది, ఇంటూ 10 వెళ్తుంది, అంటే 2 × 132 × 10/8 అవుతుంది. అంటే పాయింట్ పవర్ అంటే పైకి 10 వేసుకోవాలి. ఇప్పుడు ఇక్కడ 2తో క్యాన్సిల్ చేస్తే ఏమవుతుంది, 4 వస్తుంది. అలానే ఇక్కడ 4ని ఇక్కడ 132తో పోగొట్టాలంటే 4 మూల 12, అలానే ఇంకొక ఒకటి మిగులుతుంది అంటే 12 అవుతుంది. అప్పుడు మళ్ళీ 4 మూల 12 ఇంటూ 10 చేస్తే ఏమవుతుంది, 330 అవుతుంది. ఇక్కడ మనకి v ఏమొచ్చింది, 330 వచ్చిందనమాట. అంటే v = 330. v అంటే ఏంటి, మనం ఈ ప్రతిధ్వని ప్రయాణించిన వేగం అన్నమాట. ఈ 330 అనేది ధ్వని వేగం అవుతుందన్నమాట. అంటే v = 330 అవుతుంది. ఇది సమ్. సముద్రము లోతును కనుగొనడానికి సోనార్ నుండి తరంగం పంపబడింది. ఆ తరంగం 6 సెకండ్ల తర్వాత ప్రతిధ్వని సోనార్ను చేరితే సముద్రం లోతును కనుగొనండి అన్నారు. అంటే ఈ ప్రతిధ్వని ఏదైతే ఉందో అది సోనార్కి చేరడానికి పట్టిన కాలం 6 సెకండ్లు, అంటే t ఇచ్చారు. నెక్స్ట్ అలానే ఇక్కడ ధ్వని వేగం అనేది సముద్రంలో ధ్వని వేగం ఏంటంటే 1500 m/s. ఫార్ములా ఏంటి, 2d = ut. u అంటే వేగం, t అంటే టైం. ఇక్కడ u ఎంత ఇచ్చారు, 1500 m/s. అలానే t ఎంత ఇచ్చారు, 6 సెకండ్స్. డిస్టెన్స్ ఏమవుతుంది, సముద్రం లోతుని కనుగొనమన్నారు. సముద్రం లోతు అంటే షిప్ నుంచి, అంటే ఈ పరికరం ఏదైతే ఉందో ఆ పరికరం నుంచి సముద్రం లోతు, అంటే ఆ రెండింటికి మధ్య దూరాన్నే మనం కనుగొనాలి. ఇప్పుడు అదేంటి, d. ఇక్కడ దూరం అంటే d = ut/2. వాల్యూస్ వేసుకుంటే 1500 m/s ఇంటూ 6 సెకండ్స్ బై 2. ఇక్కడ సెకండ్స్కి క్యాన్సిల్ అవుతుంది, బైలో ఉంది కాబట్టి 2కి 6కి క్యాన్సిల్ అవుతుంది, అంటే 2 మూల 6. ఇప్పుడు మిగిలిన వాల్యూస్ని ఇక్కడికి తెచ్చి వేసుకుందాం. d = 1500 × 3. 3 సున్నాల 3, మళ్ళీ 0 వస్తుంది. ఇక్కడ 3 5ల 15. 15 అంటే 5 వేసుకుంటా, ఇంకా 1 ఉంటుంది. 3 1ల 3, 1 ప్లస్ చేస్తే 4 అవుతుంది. యూనిట్స్ ఏమవుతాయి, ఇక్కడ సెకండ్కి క్యాన్సిల్ అయిపోయింది, అంటే మీటర్ మిగిలింది. డిస్టెన్స్కి యూనిట్స్ ఏంటి, మీటర్స్ కదా. అదే ఇక్కడ మనకి ఇలా క్యాన్సిల్ చేసుకున్నా మీటరే వస్తుంది. మనకి డిస్టెన్స్కి యూనిట్స్ తెలుసు కాబట్టి డైరెక్ట్గా మీటర్స్ వేసుకోవచ్చు, కానీ యూనిట్స్ వేయడం కంపల్సరీ. అప్పుడు సముద్రం యొక్క లోతు ఏమవుతుంది, 44,500 మీటర్స్. 500 హెర్ట్జ్ల పౌనపున్యం గల తరంగపు ఆవర్తన కాలాన్ని కనుక్కోండి అన్నారు. అంటే 500 హెర్ట్జ్ ఉన్న పౌనపున్యం గల ఒక తరంగం యొక్క ఆవర్తన కాలం ఏంటి అని అన్నారు. మనకి పౌనపున్యంకి ఫార్ములా ఏంటి, న్యూ = 1/t. పౌనపున్యం = 1/టైం పీరియడ్. అప్పుడు మనకి ఇప్పుడు టైం పీరియడ్ కావాలి. అంటే ఇక్కడ టైం పీరియడ్ కావాలంటే ఈ t ఇక్కడికి వస్తే ఈ న్యూ ఇక్కడికి వస్తుంది అనమాట. అప్పుడు 1/న్యూ అవుతుంది. t = 1/న్యూ. 1/న్యూ ఎంత ఇచ్చారు, పౌనపున్యం 500 హెర్ట్జ్ ఇచ్చారు. 500ని 1తో భాగించలేము కాబట్టి, 1ని 500తో భాగించలేము కాబట్టి 500 1 వేసుకొని 0. ఇక్కడ 0 వేసుకుంటాం. 10తో కూడా పోదు కాబట్టి 10 కూడా పోదు కాబట్టి ఇంకో 0 వేసుకుంటాం. 100 కూడా పోదు కాబట్టి ఇంకో 0 వేసుకుంటాం. 500 × 2 ఇక్కడ పోతుంది. 500 × 2 అంటే 1000 క్యాన్సిల్ అయిపోతుంది. అప్పుడు 1/500 వాల్యూ ఏమవుతుంది,
0.002 సెకండ్స్. ఒక వాయువులో ధ్వనిజనకం ఒక సెకండ్లో 40,000 సంపీడనాలు మరియు 40,000 విరళీకరణాలను ఉత్పత్తి చేసింది. అంటే వాయువులో ఒక ధ్వని జనకం ఏదైతే ఉందో అది 40,000 సంపీడనాలని 40,000 విరళీకరణాలని ఉత్పత్తి చేసిందంట. అప్పుడు రెండవ సంపీడనం ఏర్పడినప్పుడు మొదటి జనకం నుండి 1 సెంటీమీటర్ దూరంలో ఉంది. తరంగ వేగాన్ని కనుగొనండి అని ఇచ్చారు. మనం దానికంటే ముందు అణుదైర్ఘ్య తరంగాలలో తరంగదైర్ఘ్యం ఎలా ఉంటుంది, మొదటి సంపీడనంకి రెండవ సంపీడనంకి మధ్య దూరాన్ని తరంగదైర్ఘ్యం అంటాం. అలానే మొదటి విరళీకరణంకి రెండవ విరళీకరణంకి మధ్య దూరాన్ని కూడా మనం తరంగదైర్ఘ్యం అనే అంటాం. అలా ఇప్పుడు సమ్లోకి వస్తే 4,000 సంపీడనాలు 4,000 విరళీకరణాలు అన్నారు. అంటే మనం ఒక డోలనానికి ఏముండాలన్నాము, ఒక సంపీడనం ఒక విరళీకరణం ఉండాలి అని అన్నాం. ఆ డోలనాలు అనేవి ఒక సెకండ్లో ఎన్ని డోలనాలు చేస్తే అన్ని డోలనాలనే మనం పౌనపుణ్యం అని అన్నాం. అంటే ఇక్కడ V = ఏమవుతుంది, 40,000 సంపీడనాలు 40,000 విరళీకరణాలు. అంటే అప్పుడు ఏమవుతుంది, 40,000 అనేది పౌనపుణ్యం అవుతుంది. ఇక్కడ 40,000 పౌనపుణ్యాలు జరిగినట్టు ఉత్పత్తి చేసింది. రెండవ సంపీడనం ఏర్పడడానికి మొదటి జనకం నుండి 1 సెంటీమీటర్ దూరంలో ఉంది అని అన్నారు. అంటే మొదటి జనకానికి మొదటి జనకం ఏర్పడిన దగ్గర నుంచి రెండవ సంపీడనం ఏర్పడడానికి మధ్య దూరాన్ని 1 సెంటీమీటర్ అని అన్నారు. 1 సెంటీమీటర్ అన్నారంటే ఇప్పుడు ఏమవుతుంది, 2 వరుస సంపీడనాలు లేదా వరుస విరళీకరణాల మధ్య దూరాన్ని మనం తరంగదైర్ఘ్యం అని అన్నాం కదా. ఇక్కడ రెండవ తరంగదైర్ఘ్యం అన్నాం. అంటే λ = 2. ఇక్కడ సంపీడనం తీసుకుందాం. 2 సంపీడనాల మధ్య దూరాన్ని మనం తరంగదైర్ఘ్యం అని అన్నాం కదా. అయితే ఇప్పుడు మొదటి సంపీడనం నుంచి రెండవ సంపీడనంకి మధ్య దూరం ఏమన్నారు, 1 సెంటీమీటర్ అని అన్నారు. అంటే ఇక్కడ λ ఏమవుతుంది, 1 సెంటీమీటర్. ఇక్కడ పౌనపుణ్యాలకి హెడ్జెస్. అంటే ఇక్కడ మనకి లెక్కలో పౌనపుణ్యం ఇచ్చారు, ఇంకా తరంగదైర్ఘ్యం ఇచ్చారు. పౌనపుణ్యం తరంగదైర్ఘ్యం ఇస్తే ఫార్ములా ఏంటి, తరంగ వేగం కనుక్కోమన్నారు కదా. తరంగ వేగంకి ఫార్ములా ఏంటి, పౌనపుణ్యం ఇంటూ తరంగదైర్ఘ్యం అంటే ν × λ. ఇప్పుడు 40,000 × 1. 40,000 × 1 అంటే ఏమవుతుంది, 40,000 అవుతుంది. ఇక్కడ మనకు అప్పుడు ధ్వని వేగం ఏమవుతుంది, 40,000 అవుతుంది. ఇదేంటి, దీనికి 40,000 అంటే సరిపోతుందా, దీనికి యూనిట్స్ అనేవి ఉంటాయి కదా. వేగానికి యూనిట్స్ ఏంటి, మీటర్/సెకండ్, సెంటీమీటర్/సెకండ్. ఇవి అనేవి వేగానికి యూనిట్స్. అంటే ఇక్కడ ఏమవుతుంది, సెంటీమీటర్స్ ఇచ్చారు కాబట్టి సెంటీమీటర్/సెకండ్ అవుతుంది. ఇవి వేగానికి యూనిట్స్. V = 40,000 సెంటీమీటర్/సెకండ్. దీనిని మనం మీటర్స్లోకి మార్చుకోవాలంటే ఏమవుతుంది, 3 zeros సెంటీమీటర్. అంటే ఇక్కడ సెంటీ అంటే 10⁻C అంటే 10⁻². ఇప్పుడు మీటర్స్లోకి మార్చుకోవాలంటే -2 zeros అదే -2 అంటే బైలో 100 వస్తుంది కదా. ఈ 2 zeros ఈ 2 zeros కింద ఉండే 2 zeros, ఫర్ ఎగ్జాంపుల్ C కింద 100 వేసుకుందాం. ఈ 2 zeros ఈ 2 zeros క్యాన్సిల్ అయిపోతుంది కదా. అప్పుడు 400 మీటర్/సెకండ్ అవుతుంది. అంటే వేగానికి సెంటీమీటర్స్లో అయితే 40,000 వచ్చింది. అలానే మీటర్స్లో అయితే 400 మీటర్/సెకండ్ వచ్చింది. మనకి MKS యూనిట్లో అయినా CGS యూనిట్స్లో అయినా సెకండే కదా టైంకి యూనిట్స్. ఇదనమాట V = 400 మీటర్/సెకండ్.
Thank you for watching.